พ่อสวัสดีครับผม ครับ สวัสดีครับ ขออนุญาตพ่อแนะนำตัวหน่อยครับ ครับ ชื่อหยัง ผมนายสมหมาย อินทิจันทร์ครับ โคกหนองนา ครับ เป็นเจ้าของโคกหนองนาครับ ครับ เฮาขุดจักไร่ เนื้อที่ประมาณ 3 ไร่ครับ 3 ไร่เนาะ ที่เป็น เฮาขุดปีใดครับผม ขุดตั้งแต่ปีกายนี่ครับ ปีกายนี่ ปีกายนี้เนาะ ครับ เพิ่งปีเดียวเนาะ ครับผม เพิ่งปีเดียว ครับ ผลผลิตก็ยังไม่เยอะเท่าไหร่ บ่ปานใดล่ะครับ ผลผลิตก็ได้ ผมจะให้พ่อแนะนำพื้นที่เด้อ ครับ ว่ามีหยังแน่ที่เฮาขุด ที่เฮาปลูกไว้นี่ ครับ แล้วเฮาเลี้ยงหยังแน่ เฮาเฮ็ด ครับ หยังแน่ เฮาปลูกหยังแน่เนาะพ่อเนาะ ครับ เอ้า เริ่มต้นนี่ อันนี้ เริ่มต้น อีหยังครับนี่ สิว่า อันนี้คือ หยังเอิ้นชื่ออีหลีหยังเกาะ กุงขะเมาว่าซั่นบ่ คันบ้านเฮาก็ว่าเครือหมาน้อย เครือหมาน้อย ครับ เนาะ เครือหมาน้อยนี่ มันต้องเฮ็ดแบบนี้บ่ เฮ็ดห้าง เฮ็ด ครับ ห้าง ครับ แม่นบ่ คือให้เพิ่นบ่ให้แดดคัก แล้วก็บ่ให้ฮ้อนปานใด ย้านเพิ่นเซาลง แล้วจุดจำหน่ายล่ะ จุดจำหน่ายนี่คือเพิ่นเอาไปเฮ็ดอิหยังล่ะ ขนม ทำขนม ครับ เฮ็ดเป็นเฮ็ดขนม โอ้ ขนมหยังพ่อ ขนมอิหยังคือวุ้นนี่ครับ วุ้น ครับ โอ้ คล้ายๆวุ้นเนาะ ครับ แต่ว่าเราส่งเป็นเครือหมาน้อยไป ครับ ให้เพิ่นบริหารจัดการ ครับ เองนั่นนะ ครับ ครับผม อันนี้แปลงทั้งหมดเลยเนาะ เครือหมาน้อยทั้งหมดเลย ครับ แม่นเบิดล่ะ ครับผม แล้ว 400 กว่าต้น 400 กว่าต้น ครับ แล้วคูสระเฮานี่เฮาปลูกหยัง นี่ อันนี้ ตะไคร้ ตะไคร้ ยับลงไปเนี่ยก็สิเป็น ยับลงไปในไผ่บ่ ไผ่ครับ ไผ่หยังครับนี่ ไผ่เลี้ยงครับ ไผ่เลี้ยง ไผ่เลี้ยง ไผ่หวาน โอ้ ไผ่เลี้ยง ไผ่หวานเนาะ ครับ เพราะว่าเราเพิ่งปลูกเนาะพ่อเนาะ ครับ ครับ เอา เดินมาทางนี้ ปลูกใหม่ นี่ผมมีข้อ ก็สิบ่งามปานใดล่ะ ได้อยู่ แสดงว่าไผ่นี่ปลูกหลายอยู่เด้นี่เนาะ ครับ ประมาณ ปลูกหลาย 20 จักต้นครับ ประมาณ 20 ต้นพุ้นล่ะ 20 ต้นเนาะ ครับผม อันนี้ก็สิเป็นทั้งกล้วย กล้วย ต่อมาก็กล้วย เป็นกล้วย เป็นไม้ ไม้หยังครับพ่อ อันนี้หยังล่ะ ก็เอิ้นไม้หยัง ไม้ป่าบ่ บ่ครับ ไม้ที่ปลูกกินหมากได้ ไม้ผลนั่นแหละ ครับ ต้นหยังเนาะ ลิ้น โอ้ ลิ้น ตัวนี้ จี่ ลิ้นจี่ครับตัวนี้ ต้นลิ้นจี่ แสดงว่ามีทั้งกล้วย ครับ มีตะไคร้ มีลิ้นจี่เนาะ ครับ พ่อเนาะ ผม ครับ เฮาย่างมานี่เฮาสิเห็นสระอยู่นี่ แม่น เฮาเลี้ยงปลาหยังครับนี่ สระนี่ เดี๋ยวนี้ลงปลานิลครับ ปลานิล ครับ ปลานิลอยู่บ้าน ปลานิล 2,000 ตัว 2,000 ตัว ครับ ได้กินหรือยังครับ ปีที่ผ่านมาได้กินแล้ว บาดนี้ลงใหม่ครับ โอ้ คือจำหน่ายด้วย ครับผม แสดงว่ามีรายได้แล้ว ครับผม มีรายได้แล้ว แล้วก็จำหน่ายแล้ว ครับ ได้กินพร้อม ครับ 2,000 ตัวคือเบิด ครับ เอาลงใหม่อีก เอาลงใหม่อีกครับ โอ้ เอา เดินมาฝั่งนี้ นี่ก็จะเป็นกล้วยเนาะพ่อ ครับ เนาะ เป็นกล้วย เป็นกล้วย เป็นตะไคร้ เป็นหยังไปเนาะ เป็นตะไคร้ไปเรื่อยๆครับ เรื่อยๆ ไปเรื่อย ตะไคร้เขาขายแล้วบ่ครับ ๆ ยังครับ ยัง ยัง ยังบ่ถึงเวลา ยังบ่ทันถึงเวลา เพราะว่ายังน้อยอยู่ครับ แสดงว่าเฮา คูสระนี่เฮาสิมีไม้ผล คือ ไม้ผล ลิ้นจี่ แล้วก็ลิ้นจี่ กล้วย กล้วย ตะไคร้ ตะไคร้ บ่ครับเนาะ ครับ แนวจะได้ผลเร็วๆนี่คือตะไคร้กับกล้วยนะ โอ้ อันนี้ ครับ คือรอบสระเลย แม่นครับ รอบบริเวณเนื้อที่ 3 ไร่นี่แหละครับ มาฝั่งนี้บัดนี้ อันนี้ ฝั่งนี้เนาะ เขาจะมี ที่ผมสังเกตเห็นคือคลองใส่ไก่อยู่ตรงนี้ ครับ คลองใส่ไก่เขาได้เฮ็ดหยังกับคลองใส่ไก่บ่ครับ ปล่อยปลาครับ ปล่อยปลา ปลาชนิดเดียวกันบ่ ครับ ชนิดเดียวกันครับ นี่ สองบ่อนี่ คลองใส่ไก่ คลองใส่ไก่ ลึกเท่าไหร่ครับ คลองใส่ไก่นี่ บางเมตร 20 น่ะ น้ำอยู่เดียวนี่ เมตร 20 น้ำลดลงไปบ่ น้ำหายบ่ น้ำ ช่วงยามแล้งก็คักก็สิบ่หายครับ ยัง แสดงว่ามีน้ำตลอดปี ครับ โอ้ เฮาก็เลี้ยงปลาได้เนาะ ครับ เลี้ยงปลาได้ ปลา ปลาก็ปลานิล ปลานิล สองหนองนี่ปลานิลครับ หนองนี่กับหนองนี่ คลองใส่ไก่ก็เป็นปลานิลเนาะ ครับผม และก็ปลูกต้นบักพร้าว มะพร้าว นี่ ตะ มะพร้าวเนาะ ไคร้ ข่า มะพร้าว ข่า ครับ ตะไคร้ ครับ รอบคูหนองเลย คูอันคลองใส่ไก่เลย ครับ เออ ก็ตอนนี้คือกำลังงามนะพ่อเนาะ ครับ ไข่ เพราะว่า ไข่จังน้อยครับ เอ้า ทีนี้เนาะ ต้องเตรียม จากคลองใส่ไก่ไปแล้วนี่ ครับ ผมเหลียวเห็นกระชังพ่อ กระชังนี่เลี้ยงหยัง กระชังนี่คือเอาปลา ซื้อลูกปลามา มันยังน้อยก็มาบำบัดซะก่อนครับ มาบำบัดซะก่อน โอ้ คล้ายๆว่าอนุบาล อนุบาลซะก่อน ให้มันแข็งแรงซะก่อน จังปล่อยออก คือเดี๋ยวนี้สิบ่มีหยังครับ ตอนนี้คือปลา บ่มีหยัง ผมเอาออกแล้ว อ๋อ คือเราปล่อยแล้ว ครับ เพราะ ตอนนี้ เอามายังน้อยอยู่กับใส่กระชังไว้ ถือว่ามันหลาย จังเลย สิดูแลได้ครับ หลายเติบเลยนี่ ครับ เต็มนี่ แสดงว่ามันบ่ได้ย้านคนเด้อ บ่ได้ย้านแล้วครับ เพราะว่าเอามาเกียมันคู่มื้อเนาะ เกียมันซุมื้อ ครับ อันนี้เฮานี่อนุบาล ครับ เอามา อนุบาลแล้ว อนุบาล เขาก็ปล่อยออกเลย ครับ ก็มันแข็งแรง เพื่อให้มันแข็งแรง ครับ แสดงว่าตอนนี้คือปล่อยออกแล้ว แม่นครับ สิอนุบาลต่ออีกบ่ ว่าสิเอากบมาลงครับบัดนี้ กบบ่ครับ แสดงว่าต้องเลี้ยงในนี้เลยกบ ครับ บัดนี้สิเอาเลี้ยงในนี้เลยกบ โอเค แสดงว่าพื้นที่เราใช้อย่างคุ้มค่า ครับผม เนาะพ่อ เอ้า มาฝั่งนี้ บัดนี้ผมเห็นตัวนี้พ่อ ฮางนี่ยังบ่ได้ขึ้นหยัง ฮางนี่ปลูกหยังบวบครับ สิปลูกบักบวบแม่นบ่ ครับ เออ คือเตรียมการไว้ เตรียม เพราะเพิ่นว่าให้ปลูกบักบวบ เตรียมการไว้เนาะ คือก็มีอยู่หั่น แต่ว่าเพิ่นสิบ่ขึ้นสูงปานใด ครับ จักสิเป็นจั่งใด เพิ่นสิบ่ดินบ่งามปานใด ดูแลก็ได้เนาะ เฮาก็ต้องคุมดิน ครับ แม่นบ่พ่อ ครับ ต้องคุมดินเนาะ ต่อไปนี่ พอได้กินอยู่วังหนึ่งหั่น ก็ได้กินหลายเติบอยู่หมากบวบนี่ ครับ แล้วตัวนี้เด้ สระนี่ ปลานิลคือเก่า สระนี่ บ่ ปลาตะเพียนครับ ปลาตะเพียน เราเอา เคยกินหรือยัง ได้กินหรือยัง ยังบ่ได้เอาขึ้นขายครับตัวนี้ ยังบ่ได้เอาขึ้น เนาะ ยังบ่ได้เอาขึ้นขายเลย แสดงว่ายังมีปลาอยู่ ครับ ใหญ่เติบอยู่ ประมาณส่ำนี่แหละครับ ประมาณ ส่ำฝ่ามือ ครับ แล้ว เท่าที่เห็น ครับผม แสดงว่าเห็นตัว ครับ ได้กินแล้วบ่ ได้กินแล้วครับ ได้กินแล้ว ได้กิน โอ้ แต่ว่าบ่ได้ออกขาย ยังบ่ได้เอาออกขาย ครับ เนาะ ขายแต่ปลานิลเนาะพ่อ ครับ เนาะ ขายแต่ปลานิล แล้วนี่ล่ะ กระชังนี่ล่ะ อันกระชังนี่ก็ได้ปลามาเอาไว้นี่ ตอนผมจับปลา มาอนุบาล ขาย มาเอาไว้ถ่า ไว้ถ่า ไว้รอขาย รอจำหน่าย ครับ เออ ได้การ แสดงว่า เอาขึ้นมาไว้นี่ ไผพี่น้องสั่งแล้วก็ เขาตักให้ได้ ตักให้ ตักให้ ครับ ที่ผมเห็นนี่ตอนนี้เนาะ ฝั่งทางนั้นกล้วยจะงาม ครับ มันลงก่อนหมู่บ่ครับ มันสิเป็นคนละดินอยู่ครับ ดินตัวนี้สิงามอยู่ ก็สิว่าเบิ่ง มันบ่คล้ายเคียงทางนั้น ทางนั้นเป็นดินจั่งใดล่ะ แล้วศาลาตรงนั้นคือ คอกไก่ครับ คอกไก่ปะ คอกไก่ ไปดูคอกไก่ เดี๋ยวผมขออนุญาตดูคอกไก่นะครับ แสดงว่าไม้ผลไม้หยังเขาปลูกตามคูสระไปเรื่อยๆ เลยเนาะ แม่นครับ แม่น อ้อมเบิด อ้อมเบิดเลย แล้วไม้ป่าเขาปลูกอยู่ตรงไหน ไม้ป่า ไม้ป่า ไม้สัก ไม้พะยุง โอ้ อะไรต่างๆ เลย โอ้ อยู่ โอ้ เราก็มีเหมือนกัน มีครับ เอา โอเค อันนี้อีหยังครับนี่ เฮ็ดหยังนี่ อันนี้ว่าสิเฮ็ดอีหยังล่ะ บ่อนโครงสร้างหมากกระทกลกครับ กระทกลกเนาะ ว่า ได้สายพันธุ์มาแล้ว ครับ อ้าว โอเค แต่ ครับ เดี๋ยวถ้ามีการปลูกมีอะไรก็บอกกัน เดี๋ยวจะได้ออกมาเบิ่งนำกันนะครับเนาะ เอา ไปดูทางนี้ โครงสร้างหมากกระทกลก หมากกระทกลก ครับ เสาวรสนะบ่ เนาะ เออ ซื่ออีหลีสิว่าจั่งใดล่ะบัดนี้ เออ เสาวรส นี่ขึ้นแล้วตายเกลือ อีหยังนี่ อันนี้แนวใส่กุ้งเนาะ มีบ่ มี พอได้กินอยู่เด้ ได้กุ้งอยู่แม่นบ่ ครับ ได้ ได้ปล่อยอยู่บ่กุ้ง บ่ครับ มันมาเองตาม มันมาจากในป่าบ่หรือจั่งใด โอ้ บ่หรือจั่งใด ผมก็ หรือมาจากหนองเก่าพุ้น หนองเก่า มันจะมีสระเก่าหนองเก่าอยู่ อาจจะข้ามมาตอนฝนตก แม่นครับ แม่น เอา โอเค พอได้กิน พอได้กินอยู่ ครับ ได้กินกุ้งเต้นอยู่เนาะ ครับผม ถ้าได้กุ้งเต้นก็บอกผมนะพ่อนะ อ้าว มาฝั่งนี้นะครับ ฝั่งนี้ แต่ว่าผมสังเกตว่าฝั่งนี้สิงาม เออ สิงามอยู่ครับ ครับ เพราะดินสิดีกว่า ฝั่งนี้ กว่าทางนั้นอยู่ ดินสิดีกว่า ครับ ดิน เหลือแต่บำรุงดินเนาะฝั่งนั้นเนาะ แม่นครับ แล้วตัวนี้คือคอกไก่ ครับผม ไก่เฮาอยู่ไส นี่ไสล่ะ เป็นไก่อะไรครับ ที่เลี้ยง เป็นไก่พื้นบ้านครับ ไก่พื้นบ้าน ไก่พื้นบ้าน ครับ นะครับ เลี้ยงดนแล้วบ่พ่อ ไม่ได้เป็นปีแล้วครับ พร้อมกันครับ ได้ขายบ่ ได้ขายอยู่ครับ ได้กินบ่ ได้กิน ทั้งได้ขาย ทั้งได้กิน นะ เดี๋ยวนี้เหลือไก่อยู่เจ็ดตัว เหลือกันอยู่เจ็ดตัว ครับ จะเอามาเพิ่มอีกไหม บ่ครับ เพราะ ก็ให้มันออกลูก สิเพาะอยู่นี่เลยครับ เพาะอยู่นี่เลย แสดงว่าออกลูกแพร่หลามอยู่นี่ ครับ เขาก็ได้กินอยู่นี่ ครับ วนไปเรื่อยๆ แม่นครับ อาหารคือ อาหารกับข้าวเศษเนี่ยแล้ว เศษข้าวเศษ ครับ กินเขานี่เนาะ ก็ประหยัดต้นทุนไป แม่นครับ แล้วการดูแล บ่ได้ให้อาหาร โคกหนองนา ทั้งตะไคร้ ทั้งกล้วย ทั้งไม้พืชไม้ผลของเขานี่ ไม้ป่านี่ เขาเอาปุ๋ยหยังใส่ ขี้งัว ขี้หยัง ขี้งัวขี้ควายครับ คือเอามาแล้วอยู่หั่น กองอยู่หั่นบาง 30 สอบ แสดงว่าบ่ใส่สารเคมี บ่ครับ บ่ บ่ บ่ใส่สารเคมีเลย มีแต่เอาขี้งัวขี้ควายใส่เลย ช่วงนี้มันกระท่อมสิแล้งเนาะ ลูกเตรียมโซลาร์เซลล์มา โอ้ มาสูบน้ำ บริหารจัดการโดย ครับ การใช้โซลาร์เซลล์ ครับ ในการบริหารน้ำ ครับ จะกระจายทั่วแปลงเลยปะ แม่นครับ แสดงว่า ท่อ ท่ออิหยังก็เตรียมมาไว้เบิดแล้วครับ ฮดน้ำก็สิโอเคขึ้น ครับ บ่ค่อยได้ฮด แม่น เป็นโซลาร์เซลล์ แม่นครับ โซลาร์เซลล์ ได้การ เอาบัดนี้สิให้พ่อเว้าถึงโคกหนองนา มีความรู้สึกจังไดที่เฮ็ดโคกหนองนา ดีใจบ่ โอ้ย สิว่าจังไดเนาะครับ ดีใจแล้ว เพราะว่าพี่น้อง โอ้ย เที่ยวไปแต่โคกหนองนานี่บ่ ให้ไปนำแหน่ ผมว่า ไปเบิ่งแหน่ เขาเจ้าก็มาอยู่เด้ครับ มันเป็นจังใด ครับ สิแม่นบ่ แต่ว่าก่อนหน้านี้เนาะ มันจะมีอยู่รูปแบบหนึ่งคือว่า ผีบ้าบ่ขุดดินไปถิ่ม คือบ่เฮ็ดนา แม่นบ่พ่อ มีคนเว้าบ่ มีครับ มี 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 แล้วเขาต้อง หนึ่ง ผมเห็นผลผลิตแล้วก็ผู้ใดก็อยากได้อยู่เด้ นั่น แม่นครับ ก็แต่ว่าช่วงผมไปเอาปลาออกขายเนาะ อันนี้แค่ปีเดียวเนาะ ครับผม ปลานี่ มันดีอย่างหนึ่ง เขาบ่อยู่อาทิตย์หนึ่ง บ่อยู่ 2 อาทิตย์ ก็ได้ครับ ได้ มันก็บ่ตาย แม่นบ่ครับ หากินเอง มันก็หากินเอง ครับ ก็บ่ตาย ครับ เออ บ่คือกันกับ ครับ อันปลูกธรรมดาเนาะ ครับ บ่คือกันกับเฮ็ดข้าวเฮ็ดหยังนาเนาะ แม่นครับ แสดงว่า ผมว่า โอเค คุ้มค่าอยู่ คุ้มค่า ดีใจปะ ครับ ดีใจครับ เอ้า ดีใจ ตอนนี้งบขุดนี่มาจากไสครับ มาจากหยังเหรอ พศ บ่ กรมการพัฒนา ครับ ชุมชนเนาะพ่อเนาะ ครับผม ที่ มันมีทางโครงการให้ ยื่นเรื่องไป ครับ และดำเนินการเป็นหมู่บ้านเศรษฐกิจพอเพียงนะพ่อ ครับ เนาะ ผม แล้วก็เฮ็ดตามเงื่อนไข ครับ ของกรม ตามเงื่อนไขของเพิ่น ครับ แสดงว่าพ่อมีความสุขอยู่ แม่นครับ โคกหนองนา แม่น มาแต่ตื่นขึ้นผมก็มาโลดละ ดีกว่าบ่ได้ ดีกว่าบ่มี ครับ เอ้า ฝากขอบคุณเจ้าของโครงการเนี่ย ขอบคุณเจ้าของโครงการนะครับ เด้อ อย่า นี่ต่อไปก็เที่ยมีหยังก็สนับสนุน ได้ครับ ได้ครับ ครับ ครับ เอา โอเคครับพ่อ ครับ ขอบคุณมากครับ ครับ โอเค